ปียงไปสอด บัดนี้ก็มาลอน สร้างก๋านตี้ก๋านบ่เศร้าปาง เมื่อหงส์ต้าวเจ้ามา ประสมปมกั๋นในหิมวันด่านดาวเลยนะ สยมต่างต้าวก๋านหมู่ ยามนั้นฝนโปกขรปสาทตกลงส่วยล้าง องค์พระเจ้าจักลวดคืนมา พระคาถามีนับอ่านได้ 36 บาท บอกไว้เป๋นหมาย บัดนี้ผู้ข้าตังหลายนะ จุมนุมกั๋นอยู่ในอารามวันโลกโมลีใหญ่กว้าง ตัดตี้นี้ขอนานิมนต์ ลูกศิษย์พระมุนีต๋นนะองค์อาจ ขึ้นนั่งธรรมาสน์แก้วแล้วเตสนาธรรม อนุกัมปิมังปะชัง อาราธนังกะโรมา ลาจงฟัง จงฟัง ลา มูลศรัทธาตังหลาย ตี้มานั่งยายเรียบร้อย มานั่งอยู่นิ่มเรียบมา ตั้งใจ๋ตี้ถ้อยหนอฟังธรรม เปื้อบำเพ็งกุศลกรรมอันนั้นนี้ ได้ติดต๋นตั๋วเป๋นมังคละมงคลสืบไปปายหน้า บัดเดี่ยวเดี่ยวนั้นนี้ ผู้ข้าจักไขว่าตี้กล่าวนาทีหนอ ธรรมไป บัดเดี่ยวเดี่ยวนี้ก็มาจุจอด ลอดเถิงเติงยังกั๋น สักขติยังกั๋น 12 ถ้วน จักได้แลมาล้วน ก้อยเตสนาไป จาคันติกั๋นตังรุ่งเรืองไหล รังสีใสบ่เศร้าปาง เมื่อหกต้านเจ้าเต้ากองกั๋น ในหิมวันป่าไม้ สลบเต้าใก้พระบรรณนอสา รา คุณอินตาตี้นั่งนั้นนาเลย ก็หื้อฝนห้าแก้วหลั่งลงมา ในหิมวาป่าไม้ หื้อหกเต้าลาไท้ได้สติตื่นคืนมา ตี้นั้นนานาเลย พญาสลีสัญชัยต๋นป้อ ก็นิมนต์ลูกแก้วหน่อเมือง เมือง สลีบุญเหลืองเวสสันตรราชเจ้าก็ออกปากเจียรจา กับป้อพญาเจ้า ได้นิมนต์ข้านั้นนา ขึ้นเสวยเมือง เป๋นอาวาส 10 ปี๋นั้น แม้นพญาป้อจักว่าดีสันใด ก็กั๋วเจ้าเมือง 10 ปี๋ ได้กล่าวโต้ษว่านา ก็จักมาขับข้าขายออกจากเมืองไป ข้าก็จักหนี เหลือเก่าข้าน้อยหากอยู่ตุ๊กข์แล้วเล่าหลาย โห เมื่อนั้นป้อพญาก็เอาลี้ป๋นใหญ่มา ไปนิมนต์เจ้าเวสสันตรราชปิ๊กป้อคืนเมือง บัดนี้มูลศรัทธาก็ปากั๋นพร่ำมาพร้อม มาฟังธรรมมหาชาติเวสสันดร 13 กัณฑ์ แห่งห้องตัดตี้นี้ คืออารามโลกโมลี เวียงเจียงใหม่ดังอั้น เปื้อมาอุ้มหอบทะลี ล้อมบุญเตื้อน้อยเตื้อนั้น เตื้อน้อย หื้อได้เป่งป้อยหน่อเจยจม หื้อได้ผาถนาใค่ป๊นยังโลก สงสาร บ่าเต้านั้น ก่อนจักหื้อได้ปบปะ ยังหนอพุทธานิยเมตไตรเจ้า ตี้จักได้มาโผดสัตว์โลกนี้ ก้อยเป่งป้อยหนอยาวไป กุศลฟังธรรมมหาชาตินี้ มีมากปวง หลวงหลายบ่น้อย ก็จักหื้อเจิญอัญเจิญเตวดาเจ้ามาฮับทราบ และอนุโมทนา ตาน แห่งมูลศรัทธาตังหลายบ่น้อย หื้อได้จื้นจ้อยหนอเจยจม ป๊นจากเคราะห์ดำกรรมอุบาทว์ต่ำใต้ ป๊นจากเคราะห์เอาไม้ติดต๋นตั๋ว ป๊นจากเคราะห์เมามัวแวดล้อม ได้ติ่มต้อมอยู่เจยบาน หื้อมีอายุยิ่งยืนยาวเป๋นนาน 20 ขวบเข้าวัสสา มีพละก๋ำลัง นั้นนาผาแป้จุผู้ หื้อมีผิวพรรณวรรณะ หมดจดใส ดุจจะดั่งทองต๋า หื้อมีโภคสมบัติ อย่าได้อดตุ๊กข์ยากกั๋น หื้อมีสัมปติมากปวงหลวงหลาย หื้อได้ปอกิ๋นปอใจ๊จ่ายแลหนอ เต ตาน วันนั้นแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาริกุมาโร ปิมุญจรินทัสสะ ราติเร กันตะวะรัง นิวาสา เปตวา จุนตาสะระทา สะหัสสานิ อาคะมัง กามุขา เนวะ ทะเปตุวา ตัสมิง ปะเทเส สีหพยัง ขีขัง ติสุ อารักขัง วสุวัง หิรัมดำ ธัมมเตสนามา ส่วนว่าจารีสรีหนุ่มเนา อันเป๋นเจ้านำปนเข้าสู่ไพรสณฑ์ป่ากว้าง จึงหื้อตั้งต๋ามตี้ข้างหมู่จารินทสราสัมปันธา เครื่องพร้อมนะหนุ่มน้อมดูงาม เมื่อยามรถยังไหวนา ลูกเจ้าฟ้าหากแต่งมาควรโลด ตังมวลมี 14,000 เล่ม ก็หื้อบายหน้าเซิ่งมักกา หื้อคนฮักษาอยู่บ่ขาด เปื้อป้องกั๋นเนยราศีสิงห์ ฝูงกระทิงและแลนจ๊าง เสือโคร่งอ้างกิ๋นคน บ่หื้อกระตำแก่ลี้ปน หมู่หื้อคนเขาได้อยู่สุขจื้นสบาย อันว่าเสี้ยงหลีโพนตังหลาย เกิดก้องนั้นตั๋วต้องหิมพานต์ ปานแผ่นดินดานจักแอ่น เป๋นต้นว่าจ๊างร้องแสนสะเสียน ตั๋วเลียนเวียนสอนยาก มามณีกากอันคำ สองมือกำหีแห่นจ๊าง แม่แก้วแก่นสงคราม พลหลายเฮียต๋ามจุจอด บางครั้งกอดกำแคม กูบละแอมแฮมห้อยบ่า ลองสวาสาจุคนคน จ๊างมาสนกั๋นไป ข้าคือเสียงรถนางอือตั๋วดงลี ฝุ่นผงธุลีมืดกุม อากาศกุมไปบนจอดตุงอาสุน หลายสามีพร้อมพร่ำหลายสี เมื่อนั้นพระญามหาเวสสันเจ้าได้ยินเสียงกื่นเก๊า หมู่ลี้พลฝูงหมู่คนโห่ร้อง เสียงสนั่นก้อง เต๋มดงไพรเจ้าตกใจ๋เหลือขนาด กึ๊ดว่าศึกมากเหลือหลาย ได้ฆ่าต๋ายเสียแล้ว ยังต๋นป้อแก้วสะหลีสนใจ๋แล้ว พร้อมใจ๋กั๋นตังหมู่ ปากั๋นสู่ศาลา เปื้อจะฆ่าสองเฮาลาปี้น้อง หื้อนายแห่งห้องดงลี พระราศีเวสสันตรราชจึงจวนพระอังคณาสนงเฮาขึ้นสู่จอมเขาสูงใหญ่ สองเจ้าก้อยไต่บนดอย แล้วจวนนางราชมาตี้ก้อยแลงผ่อลี้พลพระเจ้าป้อแห่งต๋นมากนักก็มีแล ตะมะทัง ปะกาเสนโต สัทธา อาหา เตสัง สุตวา นิโกสัง พีโต เวสสันตะโร อโห ปะปะตัง อรุณหิตวา พีโต เสนัง ภิกขะเว ดูราภิกขุตังหลาย อันว่าเวสสันตรราช ได้ยินเสียงโยธาทึกแถบ ร้องไห้แหบกังวล มีตั๋วต๋นอันสั่น ร้องไห้ปานกั๋ว เหตุว่าตั๋วเดียวดาย ไล่หมู่ไพร่สะสู่เจียรจากับนางพญาจะเจียวว่า ดูรานางแก้วราชมาตี ผู้ทรงโสมสะหลีดีล้ำเลิศ อันว่าเกิดก้องโกลาลี พลโยธาหน้าเนิด ปูนดีงืดดีกั๋ว ฝนผงมัวมืดฟ้า ต ตังคนจ๊างม้าหลั่งกั๋นมา บ่อาจคณนานับได้ เหมือนดังป่าไม้จักปัง จ่อตุงยังใหญ่ยื่นซองเต๋มจุห้อง หิมพานต์มีกาสังกาลุตานิกา ดูรานางนงครานเจ้าปี้ เฮาตังสองนี้ เหมือนเนื้อในดงอันพรานจูงอาเจย จอดหื้อมวยมอดมรณา ล้อมกั๋นมาตุ๊กส่อง เปื้อตรงป่องรูขุม แล้วก็ลุมกั๋นแตงด้วยหอกเตียนกา ฟันด้วยพร้าเตียนคม หื้อจีวิตจ๋มมวยมอด บ่หื้อรอดตางต๋าย เจ้าเมืองตังหลาย ปองกระตำโต้ษเขาคิ้วโขดว่าเฮาบ่ดี ขับสองเฮาหนีมาอยู่ป่า นางก็แอ่วล่าแสวงหา ยังพาลาลูกไม้กับแม่ได้ รีบปามาเลี้ยงสองหล้าตังกู้ กูปี้นี้อยู่เสมอ กูปี้จักหากำลังบ่ได้ อดถอยไล่หมู่โยธา บัดนี้สองเฮาหล้าปี้นาน้อง จักถูกต้องอันตราย จักขาดใจ๋ต๋ายในป่า บ่หลังว่าจักคืนเมืองจะแลนา ส่วนนางราชมัตตีได้ยินพระฤๅษีกล่าวดังอั้น นางก็เล็งถี่สันหมู่เสนา รีพลโยธามีบ่นาน้อย ยายเป๋นถ้อยดูงาม นางก็ฮู้ความว่าเสนาต๋นแต่ก่อน จักเล้าโลมหม่อมจอมหัว หื้อตกใจ๋กั๋วสะดุ้งจิตแตกฟุ้งเวทนา ก็กล่าวเป๋นคาถาว่า อมิตานัปปะเหยยุง ข้าแด่พระเหนือหัว จอมไตรเจ้าอย่าสะหลังในปารมี ต๋นจักได้ทะลานสอยสลีสัพพัญญูตัญญาณ บ่พลากจักนำข้ามโอฆะสงสาร เข้าสู่นิพพานเวียงแก้ว คือมหานิรพาน ข้าศึกมารกึ๊ดหลาย ก็จักกั๋นไปปารมี เปียบดังอัคคีน้อยนึ่ง จักมาเผาซึ่งน้ำมหาสมุทร ก็บ่หลอนหลุดแห้งได้ ไฟอันนั้นย่อมดับไป กู้จั่วเจ้ากูมีกุณเนรนาถ ดุจดังสิเนรุราชปาปตาแลนา ปุคคละผู้ใดจักหื้อเอียงอ่อนได้ จุ่งตั้งใจ๋ไว้อย่าเสียสม หันจักสมปอนตังแปด อันอินตาแฝดหื้อไว้แลนา ลอยว่าพระปิตาธิราชจักยุรญาติโยธาเข้าสู่อรัญญาป่าไม้มาเจิญ ยังพระแก่นไทยเมืองเมืองบ่อย่าจะแลนา พระมหาสันตรสี ได้ยินนางราชมัตตีกล่าวแก่เจ้าก็กำอันนี้ แต่บ่ผิดผวน จึงจวนนางงามทวนดีขึ้นมาสู่ตี้บรรณศาลา ตั้งหาทายาหื้อมันเตี้ยง บ่ค่อนเงี่ยงเก่งข้าม ก็มีว่านั้นแลนา ตามันทังปะกาเสนโต สัทธาอาหานิวันติยา รัตตาวุตตาเป ตัวเสนิโย อรัญเยวิหารันตัง ภิกขเว ดูราภิกขุตังหลาย ต๋น นทรงศีลใสหลายปันโกฏิ ผู้รุ่งโรจน์ด้วยสมาญาณ พระผู้บานสนใจ๋ผันแผ้ว ก็จากับนางแก้วราชบุษดีว่า เฮาตังสามจักเข้าไปหาฤๅษี ลูกไทยก็จักร่ำไห้ไปมา โศกาบ่ได้ ก็จักร้องร่ำไห้ใจ๋นาต๋ายกู้ปี๋ จักผันผายไปก่อน หื้อเจ้าผ่อนตวยไป ส่วนหลานฮักนงไว้ตังกู้ เข้าไปสู่ปางหลัง ได้กระตำสั่งพิทักษ์ฮักษา แต่นั้นแล้วก็ลงจากคอจ๊างแก้ว โดยพานรีพายไปสู่ยังตี้อยู่เวสสันตรสี เปื้ออภิเษกสองสรีลูกเต้า หื้อปราบดาวสี่ปี๋ หื้อยศมีดังเก่า เป๋นเต้าเล่าปอสอง มหาสาธุ ส่วนว่าพระมหาสันเจ้า กับนางหน่อเนาราชมัทที กำเปิงดีกึ๊ดหลอดว่าป้อเจ้ายอดสนใจ๋ จะไก๋มาสู่ในแก้วกุศลา ลวดหาพญาบ่ได้ กั๋วจ๋องแก่นไทย ลวดสาราหารพระปิตาธิราชยุรญาติเตียวมา ก็แล่นไปหาป้อไทย ยกมือไหว้แต่ปาตา นางพญาก็ไหว้ตี๋นป้อ เจียรจาต่อเสียงหวาน ว่าดูราพระผู้บานเจ้า ข้อยข้าน้อยจื้อมัทที สรงเกสีหมวดเกล้า ขอไหว้ตี๋นพระเจ้าจอบจอบต๋ามกอง ในเมื่อพระตังสองไหว้กราบพระบาทเจ้าสนใจ๋ ยินดีใจ๋ฮักลูกเต้าไทย ก็ลูบหลังบุตตานามา น้องไหลต่อลูกฮักป้อ เสน่หา ในเมื่อโศการะงับแล้ว ต๋นป้อพญาจะพาสไลเซิ่งลูกเต้า ก็ตรัสถ้อยเป๋นคาถาว่า กัญจิโน กุสลัง ปุตตะ กัญจิ ปุตตะ อนามายัง ดังนี้เป๋นต้น ดูราเจ้าตังสองปี้น้อง เจ้ายังบ่โศกต้องอันใด บ่มีภัยอาพาธ บ่มีพยาธิหวัดไอ สองจอมใจ๋ลูกฮักป้อ ยังก้อยเลี้ยงจีวิตต่อสุขสำบาย หัวมานาลัยเหลือแล ยังก้อยแป่ปอชาน นายอรัญมีหมู่มิน ยุงปิ้วปิ่นเป๋นจอ บ่มาลุมล้อคบต๋น งูสิงสนในป่า บ่มาพกพามักกา ในดงนาป่าไม้ เสือโคร่งใจ๋สามาน บ่ปมปานลูกแก้ว ลือหลีกแล้วจะลือ ปิตุวัจจนัง สุตั๋ว ในเมื่อพญาต๋นป้อตังหน้าต่อ เจียรจาพระมหาสันเจ้า จักเล่าแต่เก๊ากำมาแก่พญาต๋นป้อต๋นเต้าต่อคาถา ข้าแต่ป้อเป๋นเจ้า เผื่อข้าลูกเต้าไพร่สน ไก๋เมืองคนแคว้นมาก เผื่อหากรอดนาถเหตุบ่คงควาย หาหัวมันลูกไม้ไปหาได้ จึงกิ๋นขุดมันดิน หัวจากคุณได้หากนำมา เลี้ยงต๋นลาไปนา จีวิตเพื่อข้าจึงมามีอาก๋านนา ลากระตำยากนักหนา เพื่อเป๋นข้าประสาทรสี ตุ๊กข์ยากเหตุใด ปันปากสมบัติไร้ ถนัดใจ๋โศกต้อง ก็มาสอนใจ๋เพื่อข้าปี้น้อง หื้ออยู่เรื่องกองดี คือดังสารถีถ้วนหน้า เข้ามาสอนมาอยู่ในกำแลป้อเหย ข้าแต่ป้อพญาผู้มียศอาจ ผู้ข้าเพื่อข้าพรากสีพีไพร่ขับหนีมาอยู่ เต้ามีกู้ปอสองต๋น เพื่อข้าพร้อมเรื่องหลาก ย้อนได้พรากปิตาและนางพญาต๋นแม่ ตุ๊กข์นักแก่นั้นหั้น เพื่อข้าจักสั่นลุกไหม้ ตุ๊กข์ไหม้เอาหัวใจ๋ เหตุบ่ได้หันนางสะหลีไว้ออกเจ้า จูคำเจ้าถนอมตา